ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިންމާލި ހިސާބު ތިބޭފުޅުން ވެސް ހަނދުމަފުޅު ހުންނާނެ. އާފާގު ފަލަކަށް އޭނާގެ މިނިވަންކަން ދީ އަދި އެންމެ ހިނދުކޮޅެއް ވެސް ގޭގަ މަޑުކޮށްނުލާ ދިޔަސް އެންމެ ރަނގަޅުކަމަށް ބުނުމުން ދެން ފަލަކަށް ވީގޮތް އަދި ފޮތުން ކުރިޔަށް ގެންދާނަން. ހަޅޭއްލަވައިގެންފާ އޭނާ ރޮއެގަތެ. ހިތްހަމަޖެހޭ ވަރަށް ރުޔެ. އެހާ ގިނަ ހެދުން ހަލާކުކޮށްފިއެ. އެހާ ގިނަ މާޓުކުރިތައް ތަޅާ ސުންނާފަތި ކުރިއެ. އެހާ ގިނަ ހަޑި ހުތުރު ބަސްތަކުން އެއްޗެތި ގޮވިމޭ. މިވަގުތު އޭނާގެ ރުޅިގަނޑު ވަނީ ސައްތައަށް އަރާފައެ. އެވަގުތު އާފާގު އޭނާގެ ކުރިމަތީގާ ހުރިނަމަވެސް މޫނުމަތި ނޮޅާލީހެ. އޭނާ ނުކުރާނީ ކޮންކަމެއް ހެއްޔެ؟ އޭނާ އެންމެ ފަހުން ވަރުބަލިވުމުން ތެދުވެގެން އަންނައުނުތައް އެއްކުރަން ފަށައިފިއެ. އޭނާ ގެންދަން ބޭނުމީ ހަމައެކަނި އޭނާގެ މަންމަޔާ ބައްޕަ އަތުން ގެނައި ތަކެއްޗެއް. ހޮވަ ހޮވައިގެން އެ ހެދުންތައް ޖަމާކޮށްފިއެ. އޭނާ އައިސްފާ ހުރި ރުޅި ގަދަކަމުން އެކި ހެދުން ލައިފާ ވީ ތަންތަން ވެސް އޭނާ ހަނދާނެއް ނެތެ. މިފަދަ ކުއްލި ގޮތަކަށް ދާން ޖެހިދާނޭ ކަމަކަށް އޭނާ ހިތަށްވެސް އަރާފައެއް ނެތެ. ހުރިހާ ސާމާނެއް އެއްތަން ކުރުމަށްފަހު އޭނާ ލޯގަނޑުން މޫނު ބަލާލިއެ. އެރިހާ އަނދުން ވަނީ ކަރުނަޔާއެކު ތެމިގެން ހޭކިފައެ. މޫނުމަތީގާ ޖަހަނީ ބިރުވެރި ސިފައެކެ. އަލަތު އަނބެއްގެ ބަދަލުގާ އޭނާ ފެންނަނީ ހަންޑިއެއް ހެންނެ. އޭނާ ފެންކޮޓަރިއަށް ވަދެ ފިނިފެނުން މޫނު ދޮވެލިއެ. ތުވާލިން ސާފުކޮށްލުމަށްފަހު ލުއިލުއި ކްރީމެއް އުނގުޅާލިއެ. ރަތް ހެދުން ބާލާ އާދައިގެ ހެދުމެއް އަޅާލައިފިއެ. އޭނާގެ ކަޅުކުލާގެ ކޯޓް ނަގާފާ ކޮނޑުގާ އަޅުވާލައިފިއެ. އޭނާއަކީ އެންމެ ހިނދުކޮޅަކުވެސް މިގޭގާ އިނުން އެކަށީގެންވާ މީހެއް ނޫނެ. ނިކަމެއްޗެއް، ގޮތްކުޑައެއް، ސިފަ ހުތުރެއް. އަބްދުލް ކަރީމަށް އޭނާ ގޮވާލިއެ. ސާމާނުތައް ނަގާ އޭނާގެ ކާރަށް ލާން ބުންޏެ. ދުޅަވެ ރަތްވެފާވާ ދެލޯ ނުދެއްކުމަށްޓަކާ ކަޅުކުލާގެ އައިނެއް އެޅިއެ. ހުރިހާ ނޯކަރުން އައިސް ސަފަކަށް ހުއްޓިއްޖެ. ކޮންމެ މީހެއްގެ މޫނުމަތީގާ ވަނީ ހިތާމަޔާ ހައިރާންކަމާ ކަންބޮޑުވުމުގެ އަސަރެއް. ކޮންމެ މީހެއްގެ މޫނުމަތީގާ ވަނީ ސުވާލު މާކެއް. ފަލްކީ ހަމަ އެކަކާ ދިމާއަށް ވެސް ބަލާނުލޭ. އެ ހުރިހާ އެންމެންނާ މެދު އޭނާ ކުރަނީ ކޮންކަހަލަ އަސަރެއް ބާވޭ؟ އެމީހެއްގެ ހިތުން ޖާގައެއް ނުލިބުނު މީހެއްގެ ފައިތިލަ ޖެހޭ ހިސާބުގާވެސް ހުރުމުގެ ބޭނުމެއް ނެތެ. ކާރުގާ ތަޅުދަނޑި ޖަހާފާ ހުއްޓެ. ފަލްކީ ދޮރު ހުޅުވާލާފާ އިށީނުމާއެކު ކާރު ސްޓާޓް ކޮށްލައިފިއެ. ގޭޓުގާ ހުރި ޗޯކީދާރުވެސް ކަންބޮޑުވެގެން ބަލަހައްޓައިގެން ހުއްޓެ. ކާރު ދާތީ ފެނުމުން އާދައިގެ މަތިން އޭނާ ސެލިއުޓް ދިނެ. ނަމަވެސް މިއަދު ބޮލުގެ އިޝާރާތުން ވެސް ފަލްކީ އެ ސެލިއުޓަށް ޖަވާބެއް ނުދޭ. އަދި ގުލްޗެހްރާވެސް އޭނާ އުޅޭ ގޭގެ ދޮރުން ބޯ ދިއްކޮށްގެން ބަލަން އޮތެ. އެހެނީ މިއަދު ފިލާވަޅު ނެގުމަށް ވެސް ފަލްކީ ގަބޫލެއް ނުވިއެ. ބުނީ އަދި ފިލާވަޅު ދަސްކޮށްލާނީ ކަމުގައި. ފަލްކީ ކުރިން ޚިޔާލުކޮށްގެން ހުރީ ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގާ ޤުރުއާން ޚަތިމްވުމުން ވަރަށް ފުރިހަމަ ގޮތެއްގާ އެކަމުގެ އުފާ ފާހަގަކުރުމަށެ. އޭނާގެ އެ އުފާވެރި މުނާސަބަތީ ރޭވުން ހިތާމައިގެ ކަނޑަކަށް ބަދަލުވީއެ. އޭނާ ދެކެ ދެނުވާ އެންމެ މޫނަކާ ދިމާއަށް ވެސް ބަލާވެސް ނުލޭ. އެއީ މޫނުތަކެއް ނޫނެ. ދެޔޯތަކެކެ. ފުރޭތަތަކެކެ. އެތަކެއްޗާ ދިމާއަށް ބަލާ މީހާ ޚުދު ކަޅު ހިލަގަނޑަކަށް ބަދަލުވެދާނެ. އޭނާ ކާރުގާ ރާސްތާނުން ނުކުމެގެން ދިޔައީ ކޮންމެ ސިއްރެއް ހިތުން ބޭރުވީ ފަދަ ހަލުއިކަމާއެކުގައި. ފަލަކް ބޯސްއަށް ފަލްކީ އައުމާއެކު އެގޭގާ އުޅޭ އެންމެ ބޮޑު މީހާއިން ފެށިގެން އެންމެ ކުޑަކުއްޖާއަށް ދާންދެން ވަރަށް އުފާކުރިއެ. ކައިވެންޏަށްފަހު މިގޮތަށް ގޭގާ އިނދެލަން އޭނާ އައި އެންމެ ފުރަތަމަ ފަހަރަކީ މިއީއެ. ހުރިހާ ނޯކަރުން ވެސް އުފަލާއެކު އޭނާޔާ ބައްދަލުކުރުމަށް އައެ. އެ ތަކެތި ހިފައިގެން އޭނާ އައުމުން ބޮޑަށް އުފާވިއެ. އަދި އޭނާގެ މޫނުމަތި މިލާފާވަނީ ކީއްވެތޯ ސުވާލު ކުރިއެ. ދެލޯ ރަތްވެފާވަނީ ކީއްވެތޯ، އަދި އޭނާޔާ އެކު އާފާޤް ނައީ ކީއްވެގެންތޯ ވެސް ސުވާލު ކުރިއެ. މިކަހަލަ މަންމައިން ބައެއްބައެއް ފަހަރަށް ތިބެނީ ވަރަށް ބޮޑަށް އޮޅިފަ. ފަލްކީ ވިސްނާލިއެ. ދިރިއުޅުމުގެ ކަންތައްތަކުގަ މާދުރަށް ވިސްނާ ފިކުރު ކުރެވޭހާ ޚިޔާލީ ތަނަވަސްކަމެއް މަންމައަށް ލިބިފައެއްނުވޭ. ހީކުރެވޭ ގޮތުގަ އަހަރެންގެ މަންމަގެ ކިބައިން ފޫހި ކުރުވީތީ މަންމަ ހިސާބަކަށް އާފާޤް ދެކެ ރުޅިވެސް އައި. ނަމަވެސް ކުލަބްތަކަށް ދިޔުމާ، މޭކަޕް ކުރުމާ، ބޭރު ގައުމުތަކަށް މަޖާ ދަތުރުތައް ކުރުމަކުން ފަހަރެއްގަ އެ ކަންތައްތަކާމެދު އަހަރެންގެ ހިތުގަ ނަފްރަތުކަމެއް ނޫފެދޭ. އެ ކަންތައްތައް އެއީ އަބަދު މަގޭ މަންމަ އެންމެ އަހުމިޔަތުކަން ދޭ ކަންތައްތައް. ޑާލިން، ކުޑަދުވަސްކޮޅަކު އަރާމުކޮށްލަން ހުރޭ. ކަލޭގެ ނިކަމެތި ބަލިކަށި ކޮނޑުން އުފުލަން ޖެހިފަ ތިޔަވަނީ ވަރަށް ބޮޑު ބަރެއް. ދެން އެނބުރި އެގެއަށް ދިޔުމުގެ ބޭނުމެއް ވެސް ނެތް. އެރޭ އޭނާގެ ނިއްކުރިން ދޮނެއް ނަގަމުން މަންމަ ބުނެލިއެ. އެނބުރި ދާނީ ކޮންތަނަކަށް؟ ދެވަނަ ފަހަރަށް އެ ނަރަކަޔަށް މިނިވަންކަން މި ލިބުނީވެސް ވަރަށް އުނދަގުލުން. ހަމަ އެހެންތަ؟ އެރޭ ހަތަރުދަމު އޭނާ އޮތީ ރޯށޭ. އޭނާ ހިތާ ސުވާލު ކުރާށޭ. މިހާރު ދެން ދިރިހުރެވޭނެ އޮތް އެންމެ އެކަނި ގޮތަކީ ހަނދާން ނެތިގެން ވެސް އާފާގާ މެދުގަ އެއްވެސް ފިކުރެއް ނުކުރުން. ތިން ހަތަރު ދުވަސް ވީއިރުވެސް ކުރާނީ ކީއްކަމެއް ނުކުރާނީ ކީއްކަމެއް ފަލްކީއަށް އޮޅުންފިލާވަރެއް ނުވޭ. ކޮންމެ ރެއަކު ނިދާބޭސް ކާން ޖެހޭ. ހެނދުނު ތެދުވެފާވެސް ރޯ ބޯޓެއް ފަދައިން ހުރެ ދެތިން ހަތަރު ކަމެއް ކޮށްލާފާ އޮށޯވެ ނިދަނީއޭ. މެދުކެނޑުމެއް ނެތި ނިދާބޭސް ކާކާ އޭނާގެ ނިދި ފިލާ ހިނގައްޖެ. މިހާރު ނިދާބޭސް ނުކާ އެއްގޮތަކަށްވެސް ރޭގަނޑަކު ނިންޖެއް ނާދޭ. ތަނެއްގާ އިށީންނަމަ ކޮންމެވެސް ސޭކު ފާޑެއްގެ ޅެންބައިތެއް ކިޔާލޭ. މިކަހަލަ ޅެންބައިތު ކިޔުމަކީ މީގެ ކުރިން އޭނާ ކުރާ ހިތްވާވެސް ކަމެއް ނޫނޭ. އޭނާ ފެނުނީމާ ހީވަނީ އޭނާގެ ޒުވާންކަމުގާ ލިބުނު ރަން ދުނިޔެއެއް ގެއްލިފާވާ ކަމުގައޭ. މުސްކުޅި ލަވަތަކުގާ އިހު ޒަމާނުގެ ޅެންތަކުގާ އެހާ ބޮޑަށް ހިތާމާގެ އަސަރުތައް އެކުލެވެނީ ކީއްވެގެން ބާވޭ؟ އެހާ ކަންބޮޑުވުމާ އެހާ ވަރުގަދަ އަސަރެއް އެކުލެވެނީ ކީއްވެ ހެއްޔޭ؟ އެ ޅެންބައިތުތަކުން ވޭތުވެދިޔަ ދުވަސްތަކެއް ސިފަކޮށްދޭ، ވޭތުވެދިޔަ އަޑުތަކެއް އިއްވާދޭ، ނުވަތަ އެއްފަހަރެއްގާ ދިރިއުޅެން ދިމާވި ގޮތެއް ދައްކުވާދޭ. ކޮޓަރީގެ ފޮތިތައް ހުންނަނީ ދަމާލާފައި، ދޮރު ބަންދުކޮށްފައި. ބާލީހުގާ މޫނު ޖަހައިގެން އެތައް ދުވަހެއް ވަންދެން ފަލްކީ ހަމަ އެންމެ ލަވައެއް އަޑުއަހަން އޮތޭ. އެއީ މަންމަމެންގެ ޒަމާނުގެ ލަވައެކޭ. އެތަކެއް ސަތޭކަ ފަހަރު ލޯބިވީ ނަމަވެސް، އަދިވެސް އެއްފަހަރު ލޯބިވުމުގާ ގެއްލުމެއް އެބައޮތް ބާވޭ. ކަރުނަތައް އޮހޮރަ އޮހޮރާ ރުއި ނަމަވެސް. އޭނާ އިރުއިރުކޮޅުން މި ލަވަޔާ ދޭތެރޭ ވިސްނަމުން ދިޔައޭ. މި ލަވަ ކޮންމެހެން މި އަޑުއެހެނީ ކީއްވެގެން ކަމެއް އޭނާޔަކަށް ވެސް ނޭނގޭ. މާޒީވެ ދިޔަ ޒަމާނާ މެދު އެއްވެސް ހިތާމައެއް ނެތްކަމުގާ ވާނަމަ، އެކަމަކު، މިއިން ކޮންމެ ސުވާލެއްގެ ޖަވާބުގާ އޮހޮރިގަންނަނީ ކަރުނައެއް. އެ ކަރުނައިން އޭނާގެ މަޑުމަޑު އެސްފިޔަތައް ތެއްމާލާމޭ. މި ހިތްއެދޭ ގޮތަކީ ކޮބައިބާވޭ؟ މި ހިތުގެ އުއްމީދުތަކަކީ ކޮބައިބާވޭ؟ ލަވަ އަޑުއިވުމާއެކު ފަލްކީއަށް ރޮއެގަނެވޭ. އެ ލަވަ ހަމަ ނިމޭއިރަށް އަނެއްކާވެސް ޖަހާލައޭ. އެ ލަވައިގާވާ ލަފުޒުތައް ފަލްކީގެ ކުރިމަތީގާ އަތުރާލާފާ ވާނަމަ، އޭނާގެ ކަރުނައިން އެ ލަފުޒުތައް ފޮހެވިގެން ނެތި ހިނގާދާ މިންވަރަށް އޭނާ ރުޔޭ. އޭނާ ރޮނީ އެއްގޮތަކަށްވެސް އާފާގާ ހެދިއެއް ނޫނޭ. އިރުއިރުކޮޅުން އޭނާގެ ހިތްހަމަޖެއްސުމަށް އެދޭ. އާފާގު ފަދަ މީހަކާ ހެދި އޭނާ ރޯންވީ ކީއްކުރަން ހެއްޔޭ؟ އޭނާ ރޮނީ އޭނާގެ ނަސީބުގެ މައްޗަށް ހިތާމަކޮށޭ. އޭނާ ވަނީ އާފާގު ދެފުށުން ހިތުދަސްކޮށް ފިލާ ދޮވެފައޭ. އޭނާ ހިތުގާ ފަލްކީއާ މެދު ކުޑަވެސް ކަންފުޅެއް ވާނަމަ، މިހާރު އޭނާ ޤަބޫލު ކުރީހޭ. މިގޮތަށް ނެރެ އެއްލައެއް ނުލާނޭ. ނަމަވެސް އޭނާ ހަމައެކަނި ކުރިހާވެސް ކަމަކީ މަކަރުވެރި ކުޅިގަނޑެއް ކުޅެލީއޭ. އެއީ ކުޅިވަރެކޭ ބުނެވޭނޭ ހެއްޔޭ؟ އެއީ ކުޅިވަރެއްކަމުގާ ވާނަމަވެސް އެ ކުޅިގަނޑު ފެށީ ފަލްކީއޭ. އާފާގު އަބަދުވެސް ދިޔައީ ފަލްކީއާ ދުރަށޭ. އަބަދުމެ ދިޔައީ ދުރަށޭ. އެންމެ ރަނގަޅު. ދުރަށް ދިޔުމުގެ ވަރަށް ގިނަ ސަބަބުތަކެއްވެސް އޮވެދާނެ. އެހެންކަމުގަވިޔަސް އޭނާ ކަންތައްކުރީ މާތް ގޮތަކަށް. ފަލްކީ، އެ މިނިވަންކަން އެދުނީ ޚުދު ކަލޭ. ކޮންމެ އަގެއްގެ މައްޗަށް ނަމަވެސް ކަލޭ ބޭނުންވީ މިނިވަންކަން. އެއީ ނަފްރަތު ކުރެވުނު ދުވަސްތަކުގެ ކަމެއް. މިހާރު އެ ދުވަސްތައް މާޒީވެ ހިނގައްޖެ. ނަމަވެސް އޭނާ އޮތީ އެކަމަށް ވައުދުވެފަ. އޭނާ އެ ވައުދު ނުފުއްދިނަމަ، އޭނާ ވީހީ ވައުދާ ޚިލާފުވާ މީހެއްކަމުގަ. އޭނާއާމެދު ބުނެވޭނީ އަމިއްލަ އެދުމުން ފުރިފާވާ މީހެއްކަމުގަ. އޭނާއަކީ ވައުދާ ޚިލާފުވާ މީހަކަށް ވީނަމަވެސް، އޭނާއަކީ ހިތާ ދެކޮޅު ނުހަދާ މީހަކަށް ވާނަމަ. ވައުދުތައް މުގުރާލިނަމަވެސް، އަހަރެންގެ ހިތް ހަލާކު ނުކުރިނަމަ. ވައުދު ފުއްދުމުގަ މީހެއްގެ ދިރިއުޅުން ބަރުބާދުކޮށްލިނަމަވެސް އެންމެ ރަނގަޅު. މިހުރިހާ ވާހަކަ އޭނާ ކުރިމަތީގަވެސް ބުނެވިއްޖަސް. އަހަރެން ބުނަންވީ ކީއްކުރަން؟ އެ ގޮތްދޫނުކުރާ ހިލަ ހިތުގެ ވެރިޔާ ކުރިމަތީގަ އަހަރެން ސަލާން ޖަހަންވީ ކީއްކުރަން؟ އާ، ދެން ނުކުރެވި ބާކީ އޮތްކަމަކީ ހަމައެކަނި ސަލާން ޖެހުން. އާދޭސް ކުރުން. އަހަންނަކީ އިސްމަހާ ކަށިން ހެދިފައިވާ އިންސާނަކީ. އަބަދު ކޮޅުފައިން ޖަހަން އޮތް ފައިބޯޅައެއް ނޫނީ. އަހަރެން ވަނީ އަހަރެންގެ ވައުދުގަ. ދެން ކަލޭ ބޭނުން ގޮތެއް އިޚްތިޔާރު ކުރުމަށް ވެސް ބުނެވިއްޖަސް. އޭނަ އަހަންނަށް އަމުރުކޮށްލިއިރު ހީވީ އެއީ ކަލެއްކަމުގަ، އިންސާނުންގެ ތަގުދީރު ރާވާ ފަރާތްކަމުގަ. އޭނާގެ ޒާތާމެދު އޭނާއަކީ ކިހާ ބޮޑާ މީހެއް؟ ތެދެއް. ކުރީގަ އަހަންނަކީ ނުބައި އަންހެން ކުއްޖެއް. އަހަރެން ވަރަށް ނުބައި ކަންތައްތައް ކުރިން. ނަމަވެސް އޭގެ ފަހުން އޭނަ އެދޭ ގޮތްތައް ހުރި އަންހެން ކުއްޖަކަށް ވީން. އޭނާއަށް އަހަރެންގެ ނަފްރަތާ އަހަރެންގެ ބޮޑާކަން ވަނީ އެނގިފަ. ނަމަވެސް އަހަރެން އޭނާ ދެކެ ވާ ލޯބި ނޭނގުނީ ކީއްވެބާ؟ އޭނާގެ ބުއްދީގެ ގޮތުން ކަނު މީހެއްތަ؟ މުޅި އުމުރުގަވެސް އޭނާގެ ނަންވެސް ނުގަންނާނަން. އޭނާގެ ސިފަވެސް ދެކެނުލާނަން. އޭނާ އަހަންނާމެދު ހީކުރަނީ ކީކޭ؟ މިހާރު އަހަރެން މިވަނީ އޭނާގެ ވަކިތަކުގެ ދަށުން ސަލާމަތްވެފަ. ހިތް އެދޭހާ ކަމެއް ކުރާނަން. ހިތް އެދޭހާ ތާކަށް ދާނަން. އަހަރެން އަހަރެން މިނިވަންވުމުގެ ފުރިހަމަ އަގުވަނީ އަދާކޮށްފަ. އެއްދުވަހެއްގެ ހަވީރު ކުއްލިއަކަށް މަންމަ އޭނާ ކޮޓަރިއަށް އައިސް ބުނެފި. މިރޭ ކުލަބްގަ މިއުޒިކަލް ކޮންސެޓެއް އެބައޮތް. ދަރިފުޅު ދާނަންތަ؟ ނޫން މަންމާ، އަހަރެން ދާހިތެއް ނެތް. އަހަރެން ވަނީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. މިގެއަށް އައީ ހަމައެކަނި އަރާމު ކޮށްލުމަށް. އޯ ޑިއަރ. ސިކުނޑީގެ ހަމަޖެހުމަށްޓަކާ މިއުޒިކާ މަޖަލަކީ ވަރަށް ބޭނުންތެރި ކަމެކޭ. މަންމާ، އަހަރެން ގެންދިޔުމަށް މަޖުބޫރު ނުކުރޭ. އަހަރެން އަޑުއަހަން ވެފަ ވަރަށް ގިނަ ރެކޯޑް އެބަހުރި. މޮޔަ ކުއްޖާ. ސީދާ މިއުޒިކަކީ ވަރަށް ތަފާތު އެއްޗެއް. ކަލާ މުޅި ވަގުތު ހޭދަކުރާނީ މުސްކުޅި ލަވަތައް އަހަންތަ؟ އަބަދު ޒުވާންކަމުގަ ހުރުމަށް ބޭނުންވަނީ ޖޯޝުން ފުރިފަވާ މިއުޒިކު އެހުން. މަންމާ، މަންމަމެންގެ ކުލަބްތަކާ ޕާޓީތަކާ މެދު އަހަރެން އެއްގޮތަކަސް ގަޔާއެއް ނުވޭ. ފަލްކޯ، ކަލެއަށް ވެފަ ތިހިރީ ކީއްތަ؟ މައި ޑިއަރ، ކަލޭ ހަމަ މުޅިން ބަދަލުވެއްޖައިމު. މަންމާ، ކޮންމެ އަންހެން ކުއްޖަކު ކައިވެންޏަށްފަހުގަ ބަދަލުވާނެ. އެކަމަކު މިހާރު ކަލޭ ތިޔަވަނީ ހަމަ ރަނގަޅަށް ހިތްމަރުވެފަ. ނިކަން ލޯގަނޑުން ކަލޭގެ ސިފަ ދެކިބަލަ. ލޯ ކައިރީގަ ވަނީ ކަޅު ރޮނގެއް ފާޅުވެފަ. ކަލޭގެ ކުލަ ވަނީ ރީނދޫވެ މަރުވެފަ. ލޮލުގެ ވަށައިގެން ރޫޖެހޭ ގޮތްވެފަ. ހަށިގަނޑު ލޮޑުވެފަ. މާތްކަލާކޯ، މިއުމުރުގަ ކަލެއަށް ވެފާ ތިޔަ ހުރި ވަރު. އަދި ކުއްޖަކުވެސް ނުލިބެނީސް. ނިކަން ދެކިބަލަ. އަހަރެން ބޭނުމީ ކަލެއަށް އިތުރު ތާޒާކަން ގެނެސްދިނުމަށް. މަންމަ ފެންނަނީ ވަރަށް ޒުވާންކޮށް. އެހާމެ ތާޒާކޮށް. އެންމެ ބޮޑުވަރުންވެސް ހީކުރެވެނީ އަހަރެންގެ ދައްތައެއްހެން. އަހަރުގެ 365 ދުވަސް ހޭދަކުރަނީ މަންމަގެ ހަށިގަނޑާ މަންމަގެ ފެޝަނާމެދު އެކަމުގެ ފިކުރުގަ. މަންމައަށް އެހެން އެއްވެސް ކަމެއްގެ ނުވަތަ އެއްވެސް އެއްޗެއްގެވެސް އިހުސާސް ނުކުރެވޭ ކަހަލަ. އެހެން މީހަކާ ހެދި ދިރިހުރުން އެއީ މަންމައަށް ޚިޔާލުކޮށްލެވޭ ކަމެއްވެސް ނޫން. އެހެން މީހުންނާމެދު މަންމަ ދެކެނީ މަންމައަށްޓަކާ ކަންތައް ކުރުވުމަށް. މަންމަ ދިރިއުޅެނީ ހަމައެކަނި މަންމައަށްޓަކާ. އެހެންކަމުން މަންމަ އެހުންނަނީ އުފަލުގަ ހިތްހަމަޖެހިގެން. އަހަންނަށް ވެސް ބައްޕަ ކަހަލަ ފިރިޔަކު ލިބުނުނަމަ ކޮންފަދަ. އޭރުން އެއްވެސް ފިކުރަކާނުލާ ދިރިއުޅުން ވޭތުކޮށްލެވޭނެ. ކަލޭ މާދަމާ ތައްޔާރުވެގެން ހުންނާތި. އަހަރެން ކަލޭ ގޮވައިގެން ބިއުޓީ ކުލަބަށް ދާން ބޭނުން. ކަލޭ އަލުން ފެޝަނަބަލް އަންހެން ކުއްޖަކަށް ހަދާދޭނަން. ހެނދުނު ފަތިހާ ކަސްރަތުކޮށް ހަދާތި. ކަލޭގެ ހަށިގަނޑު ޓައިޓުވުމަށް ބޭނުން. ގިނަގިނައިން ޖޫސް ބޮއެ ހަދާ. ރަނގަޅުވާނީ ހެނދުނު ފަތިހާ ރަނގަޅު ބުއިމެއް ބުއްޔާ. މާތްކަލާކޯ. މަންމަ ވީ އަވަހަށް ބިއުޓީ ކްލިނިކެއް ހުޅުވަން. މަންމަގެ ހިތް އެދޭ މައުޟޫއަކީ ވެސް އެއީ. މިދުވަސްކޮޅު މާމުއި ކަލެއަށް ވަރަށް ރަނގަޅުވާނެ. މަންމާ، އާދޭސް މިކުރީ ދެން މަންމަ ދާން އުޅޭ. މިހާރު މަންމައަށް ތިއޮއް ލަސްވަނީ. އާ، އަހަރެން މި ދަނީ. ލަސްވާކަށް އަހަރެން ވެސް ބޭނުމެއް ނޫން. ނަމަވެސް ކަލޭ ކަލޭގެ ހަށިގަނޑަށް ސަމާލުވާތި. ކަލެއަށް އަދި ފިރިހެނުންގެ ގޮތެއް ނޭނގޭނެ. ފިރިހެނުންނަކީ އަމިއްލައަށް ވަރަށް ބޮޑުވާ ބައެއް. އަދި އެމީހުންގަ ހުންނާނީ މާބުރުގެ ގޮތް. މަލުގަ އެއްޗަށް ބޭނުން ފޮނި ނެތްނަމަ މާ ދޫކޮށްލާފަ ހިނގާދާނެ. އަދި ބައެއް ފަހަރަށް ފޮނިން ފުރިފަވާ މަލުގަ ނީށީނދެވެސް އުޅެފާނެ. ނިކަން އަހަންނަށް ދެކިބަލަ. އަހަރެން އަހަރެންގެ ރީތިކަމާ ފުރިހަމަކަން ދެމެހެއްޓުމުގެ ސަބަބުން ކަލޭގެ ބައްޕަ ހުންނަނީ އަމިއްލަ. ކަލެއަށް ވިސްނިއްޖެއެއްނު. މިއަދާ ހަމަޔަށްވެސް ދެވަނަ އަންހެނަކާ ދިމާއަށް އިސްއުފުލާ ބަލާވެސް ނުލާ. ނަމަވެސް ބައްޕައަށް ލިބިފަވާ ހާސްކަމާ ހިތްހަމަ ނުޖެހޭ ގޮތް ބައްޕަގެ މޫނުމަތިން ފާޅުވޭނު. އާ، މީ ހައްތާވެސް އަންހެނުންނަށް ވެފަވާ މަޖުބޫރު ގޮތްތައް. ދަރިފުޅާ، ކަލޭ ޚިޔާލު ބަހައްޓަންވީ ކަމަކީ، ނާޒްލީ ސޮދުރުއްދީނުގެ އަންހެން ދަރިފުޅަކީވެސް އަބަދުމެ ރީތިކަމާ ފަރިކަން ލިބިފައިވާ ކުއްޖަކަށް ވުމަށް. އަނެއްކޮޅުން ކަލޭ އެހާ އަވަހަށް މީހަކާ އިނދެފީމު. އަދި އެންމެ އަހަރެއްގެ ތެރޭގަ މުސްކުޅި އާދަތަކެއް ހިފާފައިވާ އަންހެނަކަށް ވެއްޖައިމު. ދެން އަހަރެން ދަނީ. ފަލްކީ އަނގައިން ވެސް ނުބުންޏެ. މަންމަ ފާޑުވެރިކަމާއެކު ތެދުވެއްޖެ. ކަލޭގެ ރައްޓެހި ޓިނާވެސް މިހާރު އެމެރިކާއަށް އަތުވެއްޖެ. ކޮންމެ ދުވަހަކު ކަލޭގެ ވާހަކަ އަހާމެ. ޕާކިސްތާނަށް އައިއްސުރެ ކޮންމެ ރެޔަކު ކުލަބަށް ދޭ. ކޮންމެސް ދުވަހަކުން އޭނަޔާ ބައްދަލުކޮށްލުމަށް ވެސް ދަމާ ހިނގާބަލަ. ދާނަން. ހަމަ ގައިމު ދާނަން. އެކަމަކު މިރެޔަކު ނޫން. އަދި ކުޑަ ދުވަސްކޮޅަކު އަރާމުކޮށްލާފަ. އާ، އަދި ބުނަންތަ؟ މާތް ކަލާކޯ، މަންމައަށް ދާކަން ވެސް އެނގުނެއްނު. ޑާލިން، ކަލޭގެ އިސްތަށިގަނޑު ވެސް ތިޔަހުރީ ދިގުވެފަ. ކަލެޔާ ތިޔަ ޖެހުނު މީހެއްގެ ސަބަބުން ކަލޭ ތިހުރީ ހިތާމައިން ފޯވެފަ. މިހާރު ވަރަށް ގިނަ ސްޓައިލްތައް އެބަހުއްޓޭ. ކޮންމެވެސް ރަނގަޅު ތާކަށް ގޮސް އިސްތަށިގަނޑު ވެސް ރަނގަޅު ގޮތަކަށް ކޮށާލާ. މިހާރު ތިޔަހުރީ ކޮންފަދަ ސުންޕާ ސިފައެއްގަ؟ ހީވަނީ މުސްކުޅި މާމަގަނޑެއްހެން. އާ، އާ. އާ، އާ، މަންމާ، އާ. މަންމަ ފަހަތުން ނައްޓާލެވުނީ ވަރަށް އުނދަގުލުންނޭ. އޭނާގެ ދިރިއުޅުމަށް ބޭނުންވާނޭ ނަސޭހަތުގެ އެންމެ ބަހެއްވެސް އެންމެ ފަހަރަކުވެސް މަންމަ ނުބުނޭ. މި އިސްތަށިގަނޑު ކޮންމެހެން ދިރިއުޅުމުގެ ކަންތައްތަކުގެ ތެރެއަށް ގެނައުމުގެ ބޭނުމަކީ ކޮބާ؟ އޭނާގެ ދާވެފައިވާ ދިގު އިސްތަށިގަނޑުގައި އަތުން ހިފައިފިއޭ. އެއާއެކު ލޮލުގައި ކާއްތާލިއޭ. މިއާއެކުވެސް މި އިސްތަށިގަނޑުގައި މީރުވަސް އެބަހުއްޓޭ. މަންމަ ހީކުރަނީ ކީކޭބާ؟ އަހަރެންގެ އިސްތަށިގަނޑު ދިގުކޮށްފަ ހުރުމުން އަހަރެންގެ ސިފަ ގެއްލިދާނެ ކަމަށް މަންމަ ހީކުރަނީތަ؟ ވާހް މަންމާ، ޒިންދާބާދު. އަންހެނަކު ރީތިނަމަ، މުދާވެރިނަމަ، ދުނިޔޭގެ އެއްވެސް ނިޢުމަތެއް އުނިނުވެ ލިބެން ހުރިނަމަ، އެމީހަކު ހުންނަންޖެހޭނީ އަބަދުމެ އުފަލުގައެއްނު. މަންމާ، އެހެންނެއް ނޫންތަ؟ ނަމަވެސް ތިކަހަލަ އިހުސާސްވުމެއްނެތް އަންހެނެއްގެ އަންހެން ދަރިފުޅު މިހާ އިހްސާސްތައް ފުރިހަމަ ކުއްޖަކަށް ވީ ކިހިނަކުންބާ؟ މަންމަގެ ހުރިނަމަ ހުރި ރީތިކަމަކާ، ހުރިނަމަ ހުރި މުދަލެއް ދީގެންވެސް މި އިހްސާސްތައް ލިބިގަނެވޭތޯ ބަލާބަލަ. މި ހުރިހާ ކަމެއް މިގޮތަށް ހުރިކަމުގައި ވިޔަސް، ފަލްކީ ވަނީ އޭނާގެ މަގު ބަންދުވެ ކުރިއަށް ދެވެން ނެތިފައޭ. ތެދެކޭ. މިހާރު އޭނާގެ އަތުގައި އޮތީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެ ދިގު އިސްތަށިގަނޑު ފިޔަވާ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެ އިސްތަށިގަނޑު އޭނާ ދިގުކުރީ އޭނާގެ އެ ދުޝްމިނާއަށްޓަކައޭ. އޭނާ ހަމަ އެންމެ ދުވަހަކު އެ ދިގު އިސްތަށިގަނޑުގައި ބީހިލިއޭ. އިސްތަށިގަނޑުގައި ބީހިލިއޭ. ނަމަވެސް އުޑުގައި ބީހިއެއް ނުލައޭ. ނަމަވެސް އެ އުޑުން ވިދުވަރުތައް އަލިކުރާ އުޑާ ހަމަޔަށް އޭނާއަށް ދެވިއްޖެ. އަދި އެކި އެކި މަންޒަރުތައް އުފައްދައޭ. އޭނާއަށް ޤަބޫލު ކުރެވުނީ އެންމެ އެއްޗެކޭ. އޭނާގެ ދިގު އިސްތަށިގަނޑޭ. އޭނާ ވަނީ އެ އިސްތަށިގަނޑު އޭނާގެ މޭގައި ފޮރުވައިގެންނޭ. ދެން ކުއްލިއަކަށް އޭނާ ގާތަށް ރުޅިއަތުވެއްޖެ. ކީއްވެގެން؟ އެންމެ ފަހުން ކީއްކުރަން؟ އޭނާއަށްޓަކާ ކީއްކުރަން؟ އޭނާއަކީ އަހަރެންގެ ކާކު؟ އޭނާ އަހަންނާ މެދު ކުރީ ކޮން އިޙްތިރާމެއް؟ އަހަރެންގެ ދިރިއުޅުމުގައި އޭނާގެ ނިޝާނަށް ދާންދެން ފޮހެލާނަން. އޭނާ ފުންމައިގެން ތެދުވެއްޖެ. ވަތްގަނޑު ހުޅުވާލާފައި ކާރުގެ ތަޅުދަނޑި ނަގައިގެން ބޭރަށް ނުކުމެއްޖެ. އޭނާ ދިޔައީ ސީދާ ޕާވޭލާ ހެއާ ފެޝަންއަށޭ. އޭނާ މީގެ ކުރިން ވަރަށް ގިނަ ދުވަހު އެތަނުން އިސްތަށި އެކި ގޮތްގޮތަށް ކޮށާ ހެދިއޭ. އޭނާ ރީތި ގޮތްތަކާ ހުތުރު ގޮތްތައް އެތާ މީހުން ވަރަށް ރަނގަޅަށް ދަނޭ. އަދި ދިގު އިސްތަށިގަނޑަކީ އާފާޤަށް ވަރަށް މަޤްބޫލު ނޫން އެއްޗެއްކަން ވެސް ދަނޭ. އެހެންކަމުން އޭނާގެ އިސްތަށިގަނޑު އެހާ ދިގުކޮށްފައި ވާތީ ފެނުމުން އެމީހުން ވަރަށް ބޮޑަށް ހައިރާންވިއޭ. އޭނާގެ ކަނދުރާމަތީގައި ތުވާލި އަޅާފައި އިސްތަށިގަނޑު ހާވާލުމުން ފަލްކީ ތުރުތުރު އަޅައިގަތޭ. މި ރީތި އިސްތަށިގަނޑު. އެ އިސްތަށިގަނޑު ދިގުކުރުމަށް ފުރިހަމަ އެއް އަހަރު ދުވަސްވީ. މި އިސްތަށިގަނޑު ކިހާ ކުރުމިނަކުން ކިހާ ދިގުމިނަކަށް ދަތުރުކުރި؟ އޭނާ ހުވަނދު ލެވިފައިވާ ތަންމަތީގައި ލޯބީގެ ހިޔަންޏަކަށްވެގެން އެ އަނިޔާވެރިޔާގެ ކަނދުރާގައި ފަތުރާލަން ބޭނުންވިއޭ. ނަމަވެސް މިހާރު އެއީ އޭނާގެ ނަސީބުގައި މުޑުދާރު ދޫލައެކޭ. މިހާރު އެ އިސްތަށިގަނޑު ބުރިބުރިކޮށްފައި އުކަން ފަށައިފިއޭ. ކޮންމެ ފަހަރަކު ކަތުރުން އިސްތަށިކޮޅެއް ކަނޑާލާފައި އެއްލާލުމުން އޭނާއަށް އިޙްސާސް ކުރެވެނީ އެ ކަތުރު އޭނާގެ ހިތަށް ހަރަމުން ދާ ކަމެއް. އޭނާ އެދެނީ އިސްތަށިގަނޑު ކޮށާ މީހާގެ އަތް ހުއްޓުވާފައި ބުނުމަށޭ. މާތްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ތިޔަ އިސްތަށިތައް ގިނަ ގޮތަށް އުކާނުލާ. ތިޔައީ ވަރަށް މުޤައްދަސް އިސްތަށިތަކެއް. އަދި އެ އިސްތަށިގަނޑު ދިގުކުރީ މީރުވަސް ދުއްވާފައިވާ އަސަރުތަކަކާއެކު. ތިޔަ އިސްތަށިތަކަކީ އަހަރެންގެ އުއްމީދުތައް. ތިޔަ އިސްތަށިތައް ކޮށަކޮށާފަ ތިޔަ މިލަ ތަޅުންގަނޑަށް މީސްތަކުންގެ ފައިދޮށަށް އުކާނުލާ. އެ އިސްތަށިތަކަކީ ރޭގަނޑު ހަތަރުދަމު އަހަރެންގެ ތަންމަތީގަ އަހަންނާއެކު ނިދާފައި އެއްޗެއް. އެކަމަކު އޭނާގެ މި ގޮވުންތައް، މި އާދޭސްތައް އޭނާގެ މޭގައި ވަޅުލިއޭ. އޭނާ އެ އިސްތަށިތައް ބަލަން އިނީ ބަދަލު ހިފުމުގެ ގޮތުން ޒަޚަމްވަމުން ދާތަން ބަލާށޭ. ކޮށިހާ އިސްތަށިތައް ފުންޏަކަށް ތަޅުންގަނޑުމައްޗަށް އެޅިފައި ހުއްޓޭ. މިއަދު އޭނާ އެ އިސްތަށިތައް ބަލަން އިނީ ވަރަށް ލޯތްބާ އެކުގައޭ. އޭނާ ލޯގަނޑުގެ ކުރިމަތީގައި އިނީ އޭނާގެ ހެއާ ސްޓައިލް ބަލާކަށް ނޫނޭ. އަދި ކީއްތަ އޭނާ އިން ގޮނޑިދަށުގައި ހުރި ރަން އިސްތަށިތަކަށް ބަލާށޭ. އެ އިސްތަށިތައް ވަނީ ހަލާކުވެ ކުދިކުދިވެފައިވާ ހިތެއް ފަދައިން މަރުވެފައެ. ސާފުކުރާ ކުއްޖާ ފިހިގަނޑު ހިފައިގެން އައިސް ތަޅުންގަނޑުން އެ އިސްތަށިތައް ކަހަން ފެށުމުން ފަލްކީއަށް ހަޅޭއްލަވައިގަނެވުނެ. ޕްލީޒް، ތި އިސްތަށިތައް އެއްކޮށްފަ އަހަންނަށް ދީ. ޕާމޭލާ އެ ހުރިހާ އިސްތަށިތައް އެއްކޮށް ޕްލާސްޓިކް ކޮތަޅަކަށް އަޅާފައި ފަލްކީ އަތަށް ދީފިއެ. އެ ކޮތަޅު ހިފައިގެން ފަލްކީ ކާރު ދުއްވަމުން އައިއިރު ހީވަނީ އޭނާގެ ކުޑަކުޑަ ދަރިފުޅެއް އުނގުމަތީގައި ބައިންދައިގެން އައީ ކަމުގައެ. ގެއަށް އައުމަށްފަހު އޭނާ އެނދުމަތީގައި އިށީނދެއްޖެ. އެ ކޮތަޅު ހުޅުވާލާފައި އެ ހުރިހާ އިސްތަށިތައް އެނދުމަތީގައި ފަތުރާލައިފިއެ. ފަލްކީއަށް އިހުސާސް ކުރެވުނީ މިހާރު އޭނާގައި އާފާގުގެ އެއްވެސް ނިޝާނެއް ނެތްކަމުގައެ. މިއަދު އާފާގު އޭނާގެ ވުޖޫދުން އަބަދުގެ އަބަދަށްޓަކާ ނުކުތީ ކަމުގައެ. އޭނާ ލޯގަނޑުން މޫނު ބަލާލިއެ. ހީވަނީ ބީރައްޓެއްސެއް ހެންނެ. މިއީ ފަލްކީއެއް ނޫނެ. މިއީ ކޮން އަންހެން ކުއްޖެއް ބާވައެ؟ މިހާރު އަހަންނަށް އަހަރެންގެ އިސްތަށިގަނޑު ވެސް އޮޅުން ފިލުވާކަށް ނޭނގުނު. ފަލްކީ ކޮށާފާ ހުރި އިސްތަށިތައް މަތީގައި މޫނު ޖަހައިގެން އޮވެ ގިސްލަ ގިސްލާފައި ރޯން ފެށިއެ. މިހާރު ފަލަކް ބޯސްގާ އިނުމަކީ ވެސް އޭނާއަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވެއްޖެ. ޚާއްޞަކޮށް ފުރަތަމަ ހަފްތާއަކީ ވަރަށް ކެތްކުރަން ޖެހުނު ހަފްތާއަކަށް ވިއެ. މުޅި ދުވަސް ދުއްވާލަނީ ކޮޓަރީގައި އޮވެގެން މާޒީގެ ހަނދާންތަކުގައެ ނުވަތަ އަސަރުން ފުރިފައިވާ ލަވަ އަޑުއެހުމުގައެ. މޫނު ދޮވެލާކަށްވެސް އަދި ހެދުން ބަދަލުކޮށްލާކަށްވެސް ހިތެއް ނުރުހޭ. މަންމަ އައިސް ގޮސްފާ ކޮންމެ ފަހަރަކު ދިގު ތަޤުރީރެއް ދޭ. އޭނާ ވަނީ ގޭތެރޭގެ މަސައްކަތްތައް ކުރުމަށް އާދަވެފައެ. ނޯކަރުންތައް ތިބިކަމުގައި ވިޔަސް އާފާގު އޮފީހަށް ދާއިރަށް އޭނާ މަސައްކަތް ފަށައިގަނޭ. ސަލީމާޔާ އެކު ގޭތެރެ ސާފުކޮށް ހެދުމުގައެ. ބަދިގެއަށް ވަދެ އެދުވަހެއްގެ ކާނާޔާ މެދު އަބްދުލް ކަރީމަށް ވިސްނާދިނުމުގައެ. އާފާގަށްޓަކާ ޚާއްޞަކޮށް އޭނާ އަތުން ކޮންމެވެސް ކާއެއްޗެއް ހަދާދިނުމުގައެ. ބައެއްފަހަރަށް މާމެލާމެލިން ކޮޓަރިތެރެ ޒީނަތްތެރި ކުރުމުގައެ. ބައެއްފަހަރަށް ފަހާފޮށިން އެއްޗެއް ފެހުމުގައެ. ބައެއްފަހަރަށް އާ ފޮތްތައް ގަނެގެން ގެނެސް ލައިބްރަރީ ފުރިހަމަ ކުރުމުގައެ. ހެނދުނުއްސުރެ ހަވީރުވަންދެން އޭނާ އުޅެނީ އަވަދިނެތި މަސައްކަތުގައެ. އާފާގު ގޭގައި އުޅޭނަމަ އެތައް ފަހަރަކު ބަދިގޭގައި ބުރުޖަހާނެ. މިހާރު މިގެޔަށް އައުމުން އޭނާ ވަނީ ފައި ކަނޑާލާފައިވާ ކޮން މަސްބުރިއެއްފަދަ މީހަކަށް ވެފައެ. މިގޮތަކުން ވަގުތު ފާއިތެއް ނުކުރެވޭނެ. އެހެންކަމުން މިގޭގައިވެސް ގޭތެރޭގެ މަސައްކަތްތައް ފެށުމާމެދު އޭނާ ވިސްނިއެ. އެންމެ ފުރަތަމަ ދުވަހު އޭނާ ބަދިގެއަށް ވަނުމާއެކު ހުރިހާ ނޯކަރުން އޭނާގެ ފަހަތުން އަޅައިގަތެ. ރަމްލޫ، ބަދިގޭ ކަންތައް ހުރިގޮތް ކަލެއަށް ފެނޭތަ؟ މީ ގޮނޑެއްތަ ނޫނީ ބަދިގެއެއްތަ؟ މިގޭގަ ކައްކާ އެއްޗެއް ނުވެސް ކާނެ މީހަކު. ރަމްލޫ ހައިރާންވެފައި ފަލްކީއާ ދިމާއަށް ބަލަން ހުއްޓެ. ބަދިގެއަކީ އެ ބަދިގެއެއްގައި ކައްކާ ކާބޯތަކެތި ކައިގެން ފަލްކީ ބޮޑުވި ބަދިގެއެ. މި އެ ބަދިގެ އޭނާ ދެކެނީ ހަޑިހުތުރު މުޑުދާރު ތަނެއްގެ ގޮތުގައެ. އަހަރެންގެ ސިފައަށް ބަލަން ތިހިރީ ކީއްވެގެންތަ؟ ނިކަން މި ބަދިގެ ދެކެބަލަ. ދެކެބަލަ މިއޮތް ތަޅުންގަނޑެއް. މުޑުދާރުކަން. ހީވަނީ މިތާނގެ އެއްވެސް އެއްޗެއް ސާފު ނުކުރާތާ ގަރުނެއްވެފަވާ ތަނެއްހެން. ކަޅު މިލަ. މާތް ކަލާކޯ، މިހިރަ ހަޑި ކަމެއް. ކައްކާ ހުރިހާ އެއްޗެއް ދެލިއަރުވާފަ ހުންނަނީ ގުޅަޔަކަށް ޖަހާފަ ދޯ؟ އަދި ނިކަން އަލަމާރިތަކުގެ ތެރެ ދެކެބަލަ. އޭނާ ފަހަރަކު އަލަމާރިއެއް ހުޅުވަމުން ދިޔައެ. މި އެއްޗެހި ސާފުކޮށް ނުލާތާ ކިހާ ދުވަހެއް ވެއްޖެތަ؟ އަދި މީ ކޯންޗެއް؟ ތެޅިފަ ހުރި ތަށިތަކުގެ ފުނިވަރު. އެއްޗެއް ތެޅިއްޖެޔާ އެ އެއްޗެއް އަލަމާރިއަށްލާ ފޮރުވަނީ ދޯ؟ ތަށިވެސް ތެޅޭނެ. ނޯކަރުންގެ އަތްތައް ހުންނަނީ ދަގަނޑުން ވިއްޔަ. އެކަމަކު ތެޅިއްޖެ އެއްޗެއް އުކާލަން ވެސް ބޮޑު ޚަރަދުތަކެއް ކުރަން ޖެހެނީތަ؟ ނިކަން މިހިރަ ތެލިތަކާ ތަވާތައް ދެކެބަލަ. ކަލޭގެ ހިސާބުތަކުން ދައްކާ ގޮތުގަ މަހަކު 100 ރުފިޔާ މިތަކެތި ސާފުކުރަން ޚަރަދު ކުރޭ. އެހެންވީއިރު މި ތެލިތަކުގެ ބޭރު ދޮވެ ސާފު ނުކުރަނީ ކީއްވެތަ؟ މިހިރަ ދަބަރު ނުޖަހާ ދަގަނޑުގެ ސާމާނު ހީވަނީ ކަޅު ލައްގަނޑެއްހެން. މިހިރަ އެއްޗަކުން ދުވާ ނުބައި ވަސް ދެކެބަލަ. ތެލިތައް ދޮވުމަށްފަހު ހޫނުފެނުން ސާފުކުރަންތަ؟ އެހެން ނުހަދާ ކަމުގަ ވަންޏާ މި އެއްޗެތީގެ ތަތްލާފަ ހުންނަ ގިތެޔޮ ފިލުވާނީ ކިހިނަކުން؟ އަހަރެން މި ބުނަނީ އަވަހަށް މި ބަދިގެ ތެރެ ސާފުކުރާށޭ. ހަމަ މިހާރު ގަނެފަ ހުރި އާ އެއްޗެހި ފަދައިން އޮފްއަރުވާ. މާދަމާ ފެށިގެން ޚުދު އަހަރެން ބަދިގެއަށް އަންނަން ފަށާނަން. މިތާ ކަންތައްތައް ބަލާނަން. ހަނދާން ކުރާތި. ބަދިގެއަކީ މުޑުދާރު ތަނެއްނަމަ ކާއެއްޗެތީގެ މީރު ރަހައެއް ނުހުންނާނެ. ރަމްލޫއަށް ވަރަށް ގިނަ ނަސޭހަތްދީ އަޑުލާ ހެދުމަށްފަހު ގޯތިތެރެއަށް ނުކުމެއްޖެ. މިއަދަކީ ވަރަށް އަވިގަދަ ދުވަހެކެ. ބަގީޗާ ބަލަހައްޓާ މީހާ ގަދަ އަވީގާ ލޯ މަރާލައިގެން ސިނގިރޭޓެއް ބޯލަބޯލާ އިނެ. އޭނާގެ ރޭޑިއޯ ތަންކޮޅެއް ދުރުގާ ވިނަގަނޑުމަތީގާ ހުޅުވާލާފަ ހުއްޓެ. އަޑުގަދަކޮށްފައެ. ފަލްކީ އެމީހާ ދެތިން ފަހަރަކު ގޮވާލައިފި. ނަމަވެސް ރޭޑިއޯގެ އަޑުގަދަކޮށްފާ ހުރި ވަރުން އެހެން އަޑެއް އޭނާއަކަށް ނީވޭ. ފަލްކީ އެމީހާ ކައިރިއަށް ހިނގައްޖެ. އޭނާ ކުރިމަތީގާ ފަލްކީ ހުއްޓާ ފެނުމުން ތެޅިގެންފާ ތެދުވެއްޖެ. ބޮއެ ބޮއެ ސިނގިރޭޓް ދުރަށް އެއްލާލާފިއެ. ނިއްކުރިޔާ ދިމާޔަށް އަތް ޖޯޑުކޮށްލާފާ ސަލާންކޮށްލިއެ. މިއަދު ކީއްކުރާ ދުވަހެއްތަ ޤާދިރު؟ ބުނާނެ އެއްޗެއް ނޭނގިފަދޯ ތިހިރީ؟ އެންމެ ފުރަތަމަ މިހިރަ މުސީބާތް ބަންދުކޮށްފަ އާދޭ. ހާ، މިހާރު ބަންދު ކުރޭ. ކަލޭ ދުވާލުދާ ހަތަރުދަމު ރޭޑިއޯ އަޑުއަހަނީ ދޯ؟ ނޫނީ އެހެން އެއްވެސް ކަމެއް ކުރެވޭކަށް ނޯވޭ ދޯ؟ އަބަދު ވަރުބަލި ފިލުވާލާ ނަމުގަ ރޭޑިއޯ ޖަހާލާ އެއްވެސް މަސައްކަތެއް ނުކޮށް އޮންނަނީ ދޯ؟ ބަލާލަ ނިކަން އެހެރަ ވިނަގަނޑު، ސާފުކުރޭ ވިނަގަނޑު. މީ ކަލޭ ސާފުކުރާ ވިނަގަނޑު ހުންނަ ގޮތް. ވަށާގެ އެޅިފައި މިއޮތީ ހިކި ފަތްތަކެއްނު. ނިކަން ވިނަގަނޑުގެ ކުލަ ދެކެބަލަ. ދެން ބުނާނީ ފިނިފައިބާލެއް ގިނަކަމުން ވިނަގަނޑު ހުންނަނީ ތަންތަންކޮޅު މަރުވެފައޭ. ބަލަ، ކަލެއަކީ ބަގީޗާ ބަލަހައްޓާ މީހާއެއްނު. ފިނީގެ އަސަރުން ވިނަގަނޑު ސަލާމަތްކުރާނެ ގޮތްވެސް ކަލެއަށް އެނގެން ޖެހޭނެއްނު. ކަލެއަށް އެނގޭތަ މި މޫސުމުގަ ހެދެނީ ކޮންކޮން ފާޑެއްގެ މާގަސްތައް ކަމެއް؟ މި މޫސުމުގަ ގަހެއް އިންދުމުގެ ފައިދާއަކީ ކޮބައިކަން އެނގޭތަ؟ އެހެންވީއިރު މި މޫސުމުގަ ހެއްދޭނެ ވައްތަރުތައް ވެސް ހުންނަކަން އެނގޭނު. އަހަރެން ކަރުދާސްކޮޅެއްގަ ނަންތައް ލިޔެލާފަ ދޭނަން. މާދަމާ ނާސަރީއަށް ގޮސް އެ ވައްތަރުގެ ގަސްތައް ގެނޭ. މި މޫސުމުގަ އިންދަން ޖެހެނީ ތަފާތު ވައްތަރުތަކެއްގެ ގަސްތައް. އެ ބާވަތްތައް މުޅި އަހަރު ދުވަހު ތާޒާކޮށް ހުންނާނެ. އޭރު އިންދީ މިރަށުގެ ފިނިފެންމާތަކަށް ކިހިނެއްތަވީ؟ އަހަރެން ބޭރަށް ދިޔަ ދުވަސްވަރު މުޅިން މަރުވެގެން ދިޔައީ ދޯ؟ ކަލޭ ކުރާހާވެސް ކަމަކީ ރޭޑިއޯ ހުޅުވާލައިގެން ލަވަ އަޑު އަހަން އިނުމެއްނު. ދެން ކޮންކަމެއް ރަނގަޅަށް ކުރެވޭނީ؟ މިހާރު މި އެންމެ މިތިބީ މަންމަ ހަލާކުކޮށްފައި. މިހާރު ދޭ އަވަހަށް ދޭ. ނާސަރީއަށް ގޮސް އެވައްތަރުގެ ފިނިފެންމާގަސް ގެނޭ. އެވައްތަރުގެ ގަސް ހައްދަން މީ ހަމަ ރަނގަޅު މޫސުމެއް. ދެން ކޮންމެ ދުވަހަކު އައިސް ކަލޭ ކުރާ މަސައްކަތް އަހަރެން ބަލާނަން. އެނގިއްޖެތަ؟ ބަގީޗާ ބަލަހައްޓާ މީހާ އިސްތަށި ޖަހާލިއެ. ކޮންމެ ދުވަހަކު ވިނަގަސްތަކުގެ ދަތިއަޅާ ކޮށަން ވާނެ އިނގޭ. ފަލްކީ ދާން ހިނގާގެންފާ ހުއްޓިއްޖެ. މަސައްކަތްކުރާ ރޭޑިއޯ ޖަހާގެން ނުވާނެ. ކޮންމެ ދުވަހަކު ކުރި މަސައްކަތުގެ ރިޕޯޓް އެދުވަހުގެ ހަވީރު އަހަންނަށް ދޭންވާނެ. ފަލްކީ ދިޔުމުން ބަގީޗާ ބަލަހައްޓާ މީހާއަށް ދިގު ނޭވާއެއް ލެވުނެ. ގޭޓްތެރެއިން ލާފާ ދަމުން ޑްރައިވަރު ކާރު ސާފުކުރާ ގޮތް އޭނާ ބަލާލިއެ. އޭނާގެ ގޭގާ ބޮޑުސިނގާ ދެ ގަރާޖް ހަދާފާ ހުރޭ. އެތާނގާ ކުރީގާ އަބަދުމެ ހަތަރު ކާރު އޮވޭ. ނަމަވެސް މިހާރު އޮތީ ތިން ކާރެއް. އެކައްޗަކީ ބައްޕަ ގެންގުޅުއްވާ ކަޅު ކާރެއް. އަނެކައްޗަކީ މަންމަގެ އަމްޕާލާ ކާރެއް. އަނެއް ކާރަކީ މަޑު ފެހިކުލާގެ ޓޮޔޯޓާ ކާރެކެ. އެއީ ފަލްކީގެ ކައިވެނި މައްޗަށް ހޯދާދިން ކާރެކެ. ފަލްކީ އާއިރު އެ ކާރު ގެނައީއެ. ޑްރައިވަރު އިނީ މަންމަގެ ކާރުގެ ކެސެޓް ރިކޯޑަރ ޖަހައިގެން ލަވައެއް އަޑުއަހަން ސިނގިރޭޓް ބޯލަ ބޯލައޭ. މިހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް އުއްމީދު ކުރަމުން. އައްސަލާމު ޢަލައިކުމް.